안녕하세요, 세나토나라입니다. 이렇게 나무에서 떨어진 노랗게 잘 익은 열매들이 이쪽 주위에 대략 눈짐작 잡아도 7, 80개 이상 이렇게도 많이 떨어져 있습니다. 이렇게 노랗게 잘 익은 향도 참 좋습니다. 이 모가입니다. 오늘은 이 모가를 주워 가지고 모가차 만드는 것, 모가 당금술 만드는 과정들을 그대로 보여드리겠습니다. 엄청나게도 많이도 떨어져 있습니다. 바로 저 앞에 보이는 저 모가나무입니다. 키가 한 20m 정도로 크기도 큽니다. 달린 것은 몇 개는 달려 있는데 이제 지금은 잘 익어서 이렇게 떨어져 있습니다. 이렇게 주웠습니다. 이렇게 집에 가져와서 깨끗이 물로 씻고 물기를 빼고 나서 그 첫 번째로 차로에서 드실 때는 이렇게 얇게 썰어서 씨앗을 제거하고 햇볕에 말려서 말린 것 6 내지 12g을 생강 10g하고 함께 달여서 복용합니다. 맛을 한번 봐보겠습니다. 그 모가의 독특한 향이 참 좋습니다. 또 두 번째로 당금술 담을 때는 이렇게 얇게 썰는 것보다는 한 4조각 정도 이 정도로 해서 잘라 가지고 이 씨앗은 제거하고 이 자른 것을 이제 유리병 용기에다가 이렇게 담습니다. 그리고 당금술은 30도 당금술을 가득 붓고 밀봉을 합니다. 그래서 서늘한 곳에 두고 3개월이 지나면 이 소주잔으로 한 잔씩 정도 드실 수 있고, 근데 6개월이나 1년 정도 더 숙성될수록 더 좋습니다. 이거 하나 이제 담았습니다. 그리고 또 이 옆에 것도 이렇게 이제 2개 담았습니다. 여기 보십시오. 오늘은 감기나 기관지염, 폐렴, 기침, 천식, 자양강장, 피로회복 등에 특히 좋은 모가차, 모가주 담는 법을 소개해 드렸습니다. 그럼 세나토나라는 다음 영상으로 또 찾아뵙겠습니다.